সদকা ইয়ান না ফালা জিনিস। সদকা ইবে বেগ্গুনল্লাই। সদকা ইবে বেগ্গুনল্লাই। নবী ফরমাতুন দে একদিন, কিয়র 1 লক্ষ দেরহাম দান গরন, আর কিয় 1 টিঁয়া দান গরন। 1 দেরহাম ইবে 1 লক্ষত্তুনও বেশি অগ্রগতি। তো সাহাবায়ে কেরাম প্রশ্ন গইজ্জন, ইয়া রাসূলুল্লাহ, 1 লক্ষত্তুনও, 1 লক্ষ দেরহামত্তুন উগ্গা দেরহাম আরো অগ্রগতি, ইয়ান আঁরা বুঝিত ন ফাইল্লাম, ঘটনান কি? নবী ফরমাতুন দে, উগ্গা মাইনষত্তে বহু ধন দৌলত আছে, বহু সয়-সম্পদ, টাকা ফইসা আছে দে মানুষ ইবে এত্তুন 1 লক্ষ দিরহাম কি গইজ্জে? খরচ গইজ্জে, সদকা দিয়্যে, দান গইজ্জে। আর উগ্গা মাইনষত্তে আছে দে দুয়া দেরহাম। হউয়া দেরহাম? দুয়া দেরহাম। 2 দেরহামত্তুন 1 দেরহাম নিজল্লাই রাইক্কে, আর 1 দেরহাম সদকা গইজ্জে, ওই সদকা দেরহাম ইবে লাখো দেরহামত্তুনও আরো অগ্রগতি। বড় গরি হন সুবহানাল্লাহ। ইয়ান দে মনর ব্যাপার স্যাপার, এখলাসর ব্যাপার স্যাপার। তো দান ইয়ান বউত বড় জিনিস। আঁই গত জুমাত কইলাম, ইন্নাস সাদাকাতা লাতুতফিউ গাদাবার রব। সদকার দ্বারায় আল্লাহর গোস্সা কি অই যায়গই? ঠান্ডা অই যায়গই। আল্লাহর গোস্সা ঠান্ডা অই যায়গই। ওয়া তাদফাউ আন মাইতাতিস সু। মৃত্যুর যত খারাবি আছে, খারাবি মৃত্যু যেইন আছে, ইগিন বেগ্গিনত্তুন বাঁচি থাকে মানুষ যেত্তে সদকা গরে। বড় গরি হন, সুবহানাল্লাহ। অনত্তে বলা আইয়ের, মুসিবত আইয়ের, মুসিবত আইলো আনেওয়ালা। নবী ফরমাতুন দে, বাদিরুল বালাই বিস সাদাকা। বন্দা যেত্তে সদকা গরে, বলা দূরীভূত অয়। বন্দার আতে যেত্তে দানার খেরাত গরে, বলা অটোমেটিক উমিক্কা উডনত থাকে, দুরনত থাকে, ফালানত থাকে। বড় গরি হন, সুবহানাল্লাহ। ইয়ান অইলদে এক্কান জিনিস। তে সদকা দিবার লাই, খয়রাত দিবার লাই সাহেবে নেসাব অন ন ফরে। ইয়ান বেগ্গুনে, আর ইয়ান এক্কান না ফালা জিনিস। সদকার দ্বারায় বলা এন ভাবে দূরীভূত অয়। কিতাবত এক্কান ঘটনা লেখের। উগ্গা মাইয়াফোয়া বনি ইসরাইলর জমানাত উগ্গা রুটি লইয়েরে মুখত দিবার লাই প্রায় হাছাহাছি গিয়ে, মুখত দিবো। হঠাৎ আচানক উগ্গা ভিক্ষুকে হয় দে, আল্লাহর ওয়াস্তে আঁরে এক লোকমা রুটি দঅ। তে ইবা যেত্তে আল্লাহর ওয়াস্তে হইয়্যে, হার ওয়াস্তে? তে ইবা মুখর লোকমা ওই গরিব সায়েল মিসকিনরে দান গইল্লো, বড় গরি হন সুবহানাল্লাহ। তো মাইয়াফোয়া ইবা জঙ্গলত যাদ্দে কিছু লাকিরি সংগ্রহ গরিবাল্লাই হোলত উগ্গা ফোয়া লইয়েরে। হদ্দুর গেইয়ের, বাঘে ওই মাইয়াফোয়া ইবার বুকুত্তুন ফোয়া হারি লই ফাআরর আগাত উডি ইবারে ভক্ষণ গরিবাল্লাই, আহার গরিবাল্লাই প্রস্তুতি লর। মাইয়াফোয়া বাঘর পিছনে পিছনে দুঁরনত রইয়্যে, হঠাৎ দেখিল দে বিরাট এক দেহর অধিকারী উগ্গা মানুষ ঘোড়ার সওয়ার অই বাঘর মুখ বেড়ায় সোয়ার মারি বাঘর মুখত্তুন বাঘর আহার ওই মার বুকুত দন আনি আবার মার হোলত গছাই দিয়্যে। বড় গরি হন সুবহানাল্লাহ। ইবা যারগই, ফুছার গইল্লো, তুঁই হন এবং বাঘর মুখত্তুন আঁর ফোয়ারে হারি আঁর আতত দিলে, তুঁই কিছুক্ষণ আগে তোঁয়ার মুখর আহার আরেকজনরে কি গইজ্জিলে? সদকা গইজ্জিলে। এ তোঁয়ার মুখর আহার সদকা গইজ্জো যে, ইয়ানর বিনিময়ে ফোয়া ইবা তো বাঘর আহার আছিল মুখর, তুঁই তোঁয়ার মুখর আহার যেন ফকিররে দিয়্যো, ফোয়া ইবা বাঘর আহার থাকি লই সদকার বিনিময়ে আল্লাহ পাকে বাঘর মুখত্তুন হারি লই তোঁয়ার হোলত দন তোঁয়ারে গছাই দিয়্যে, বড় গরি হন সুবহানাল্লাহ। এইভাবে বলা দফা অয় আর রফা অয়। কির দ্বারা? ন মাতে। কি দ্বারা? সদকার দ্বারা। সদকা গরনর কারণে আসমানি গজব আর কহর, খোদার অসন্তুষ্টিত্তুন বাঁচি, খোদার কোরবত, খোদার নৈকট্যতা, খোদার রেজাই, খোদার সন্তুষ্টি অর্জন গরিবে। বড় গরি হন সুবহানাল্লাহ। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে আঁর নবী ডাক দিয়ে, লা তারুদ্দিল মিসকিন, মিসকিন ঘরত গেলে, ডাগা আইলে ফিরেই, ন মাতো, ফিরেই, ওয়ালাউ বিশিক্কি তামারাতিন, অন্তত ন ফাইল্লে উগ্গা খোরমার অর্ধেক, উগ্গা খোরমারে দুই টুকরো গরি এক অংশ অইলেও দিয়ো, যাতে বেখালি আঁর ঘরত্তুন ফেরত ন যায়। লাভ আছে না নাই? কি লাভ? শোনো, সদকা ইয়ান এত বড় নিয়ামত। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরের, আঁর নবীর দরবারত আই উগ্গা মানুষ, উগ্গা মহিলা আরজ গইল্লো, ইয়া রাসূলুল্লাহ, আঁর লাই এক্কানা দোয়া গরন, কিয়া এক্কান আত অবশ অই গিয়ে, ইয়ান যেন আল্লায় ভালা গরে। বড় গরি হন সুবহানাল্লাহ। আত অবশ অই গিয়ে যে দোয়া গইত্তো হদ্দে, হারে? আঁর নবীরে হইলো, ইয়া রাসূলুল্লাহ, আঁর লাই দোয়া গরন, আঁর যেন বেরাম ভালা অয়। আঁর নবী ফরমাত্তুন দে দোয়া ফরে, দোয়া। কিন্তু তোর আত ইয়ান অবশ কেন ইয়ান হ, কি কারণ অইল? হদ্দে ইয়া রাসূলুল্লাহ, আঁর মা বাপ দোনোজন মারা গিয়ে। আঁই একদিন আঁর মারে স্বপ্নত দেইলাম, দেখিলাম দে আঁর মা জাহান্নামর ভিতরে, জাহান্নামর আগুনে বড় লড়ার। আঁর মা জাহান্নামর আগুনত্তুন বাঁচিবাল্লাই আতত এক্কান গুরা মিক্কা হঅর এক আতত, আর এক্কান চর্বি, আর এক্কান কি? উট, দুম্বা, ভেড়ার জবে গইল্লে চর্বি ন আছে না? হদ্দে এক্কান চর্বির টুকুরা, আর এক্কান হঅরর টুকরো, বরর এগিন দি আগুনত্তুন বাঁচিবাল্লাই চেষ্টা গরের। আঁই ফুছার গইল্লাম, মারে, এই টিলার মইধ্যে, জঙ্গলর ভিতরে, এই টিলার ভিতরে তোঁয়াত্তুন নেককার মাইয়াফোয়া আর হনো কিয় ন আছিল আঁর জানা মতে, এবং আঁর বাজি তোঁয়ার সন্তুষ্টি আছিল, রাজি আছিল, তারফরও তোঁয়ার এই অবস্থা কা? হদ্দে আঁর এই অবস্থা অইয়ে দে, আঁই সবচাইতে বড় বখিল অনর কারণে। বড় গরি হন নাউজুবিল্লাহ। এবাদত গইজ্জিলাম, এবাদত গরন ঠিক আছে, বেয়াগ্গিন ঠিক আছে, কিন্তু আঁই সবচাইতে বড় বখিল। আল বাখিলু আদুউল্লাহ ওয়ালাউ কানা সালেহ। যদি ইতে তসবিহ তাহলিল ফরে, রুকু সিজদা গরে, ধন দৌলত অনর ফরও বখালত গরে, মুস্তাফা ফরমাজ্জে, ইতে খোদার দুশমন, দুশমন, দুশমন। বড় গরি হন, নাউজুবিল্লাহ। কিয়া? সাখাওয়াত ইয়ান খোদার গুণ। ইয়ান কার গুণ? আল্লাহর গুণ। আঁই বড় নমাজি আছিলাম, স্বামীর খেদমতগার, কিন্তু বখিল আছিল। হদ্দে বখালতর কারণে আজি আঁর এই অবস্থা। তো হদ্দে আঁর বাজি হডে? হদ্দে তোঁয়ার বাজি বড় দানবীর আছিল। তোঁয়ার বাজি জান্নাতত। বড় গরি হন সুবহানাল্লাহ। এহন মাইয়াফোয়া ইবা ঘুমর বয়ান গরেদ্দে, স্বপ্নর বয়ান। হদ্দে আঁই আঁর বাজানর হাছে গেলাম। আঁর বাজানরে দেইলাম দে, আঁর বাজানে হাউজে কাউসারর ফানি বন্টন গরের। বড় গরি হন সুবহানাল্লাহ। কি? হাউজে কাউসারর ফানি। আঁই ফুছার গইল্লাম, বাজি অনে হাউজে কাউসারর ফানি ফান গরাইতা লাইগ্গন। এদিকে আঁর মা জাহান্নামর আগুনে দাউ দাউ গরি জ্বলের। এক গেলাস ফানি কি আঁর মারে দিতো মনে হন না? হদ্দে নয় ন, তোর মারে কেনে দিয়ুম? হদ্দে কি আঁর মা বড় নেককার ন আছিল না? তুঁই ইবার উঅর রাজি আছিলে দে নয় না? হদ্দে আছিলাম তো ঠিক। কিন্তু তোঁয়ার মা সবচাইতে বড় বখিল আছিল, বখিল আল্লাহর নাফরমান। ইবার লাই হাউজে কাউসারর ফানি হারাম, হারাম, হারাম। এন যেত্তে হই, আঁই এক গেলাস ফানি ফুরাই লই আঁর বাফর অজান্তে আঁর মারে ফান গরাইলাম। ফান গরাইতে দেরি, আওয়াজ আইল দূর মিক্কাত্তুন, আল্লায় তোর হাতরে ধ্বংস গরক। এইল্যা হতে দেরি, আঁই ঘুমত্তুন চেতন অনর রুঁয়া রুঁয়ারে দেইলাম দে আঁর আত ইয়ান অবশ অই গিয়ে। ডঁর গরি হন, নাউজুবিল্লাহ। অটোমেটিক স্বপ্নত ফুন্নি ঠিক, কিন্তু বাস্তবে দেই যে আঁর আত অবশ অই গিয়ে। তো হদ্দে আঁর মার আতত এক্কান চর্বি আর এক্কান হোঅরর টুরে দেইলাম দে, যিয়ান দি বাইস্তু চার বরর আগুনত্তুন। হদে তোর মার জীবনর ফুঁজি অইয়ে দে ইয়ান, একবার ওই গোস্ত হাইয়েরে চর্বি এক্কান বাইজ্জিল দে, ইয়ান ফোর উগ্গুয়ারে দান গইজ্জিল নি, আর এক্কান হোঅরর টুরা দান গইজ্জিল, হদে দান গইজ্জিল দে দুনিয়ার চর্বি ইয়ান এদের হোঅরর টুরা, আজি জাহান্নামর উদ্গল লইয়ে দে, এ দোনোয়ান তার হাছে ফোঁছি গিয়ে বাঁচিতে চেষ্টা গরের দে, এ দোনোয়ান দি হনো মতে জাহান্নামত্তুন বাঁচিত ফারে নি। বড় গরি হন সুবহানাল্লাহ। এবং জাহান্নামত্তুন বাঁচিবল্লাই বড় উপায় সদকা। আঁর নবী ফরমাতন, اتقوا النار। জাহান্নামত্তুন বাঁচো, بتمرة, উগ্গুয়া হোরমা দিয়ে অইলেও। বড় গরি হন সুবহানাল্লাহ। আল্লাহর ওয়াস্তে। কির ওয়াস্তে? তইলে কি বুঝিলে? ওই এক্কান চর্বি দিয়িল দে ইয়ান এডে কবরত। জাহান্নামত বাঁচিবল্লাই ইয়ান বড় এডে দুঁরের। হোঅরর টুর এক্কান দিয়ে যে, ইয়ান এডে ফোঁইছ্যে গই। শুধু দুইয়ান দিয়ে দে। আর যদি ইবা জীবন এইভাবে দিতো, তইলে ইবা কামিয়াব। বড় গরি হন সুবহানাল্লাহ। البخيل عدو الله, বখিল খোদার দুশমন। السخي حبيب الله, সখী আল্লাহর বন্ধু। বড় গরি হন সুবহানাল্লাহ। আল্লাহ হদে, الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون। আল্লাহ হদে মোমেন হদে হইবে, হদে যিবা গায়েব অদৃশ্য, ন দেখিয়েরে বিশ্বাস গইজ্জে, খোদা ন দেখি বিশ্বাস গইজ্জে, ইবারে মোমেন হয়। আজরাইল ন দেহ বিশ্বাস গইজ্জেও মোমেন, জাহান্নাম ন দেহ বিশ্বাস গইজ্জেও মোমেন, জান্নাত ন দেহ বিশ্বাস গইজ্জেও মোমেন, কবর আজাব ন দেহ বিশ্বাস গইজ্জেও মোমেন। ومما ينفقون, বাস আঁই তারারে যা দি, আঁর দেওয়া, আঁই দি দি আঁত্তুন, আঁর লাই, আঁর রাস্তাত, আঁর মাহবুবে হইয়ে দে, ফতেগুনো যারা খরচ গরে, ইতারাই একমাত্র মোমেন, মোমেন, মোমেন। বড় গরি হন সুবহানাল্লাহ। ইতারা কি? মোমেন। আল্লাহ পাক আঁরারে আল্লাহর রাস্তাত খরচ গরিবার তৌফিক দান গরক, আমিন। বড় গরি হন আমিন।